야구야구 김영준입니다. 야구에서 달성하기 가장 어려운 기록은 무엇일까요? 가장 어려운 기록은 아닐지 몰라도 40홈런과 40도루를 한 해 모두 달성하는 40-40 클럽도 포함될 수 있을 겁니다. 덩치가 큰 홈런왕은 도루수가 적고 발이 빠른 도루왕은 홈런수가 적을 수밖에 없기 때문인데요. 물론 2011년 39홈런 40도루를 기록한 맥캠프, 2012년 30홈런 49도루를 기록한 마이크 트라웃, 2007년 30홈런 41도루의 지미 롤린스와 같은 해 29홈런 51도루를 기록함으로써 홈런 하나 차이로 역대 세 번째 30홈런 50도루를 놓친 헨리 라미레스가 있기도 하지만 2007년 이후 40도루 이상을 기록한 75명의 평균 홈런 수는 9.6개였습니다. 심지어 2007년 다저스 후안 피에르는 64개의 도루를 기록하면서 홈런은 제로, 2012년 미네소타 벤 르비어 역시 무홈런에 40도루를 기록하기도 했습니다. 메이저리그에서 40홈런 40도루는 지금까지 단 4번이 나왔는데요. 1988년 호세 칸세코가 처음이었고 1996년 베리 본즈와 1998년 알렉스 로드리게스, 그리고 2006년 알폰소 소리아노입니다. 칸세코는 약물 사용 사실을 고백했고 본즈와 에이로드도 약물 선수입니다. 본즈는 1996년에 40-40을 했는데 약을 사용한 시점은 1998년 최초의 400홈런 400도루를 기록하고도 맥가이어와 소사의 홈런쇼에 가려진 시점이라고 하니까 그 이전인데요. 하지만 본즈가 약을 정확히 언제 시작했는지는 아무도 모르는 상황입니다. 1998년에 달성한 에이로드 역시 마찬가지인데요. 에이로드와 파리체 사건으로 악연을 맺게 되는 브론슨 아로요는 고등학교 시절 선수들 사이에 에이로드가 약을 한다는 소문이 파다했다는 말을 한 적이 있습니다. 한편 아로요는 미첼 리포트에 이름이 올라가지 않았는데도 2009년 팀 동료인 데이비드 오티스가 2003년 전수조사 때 양성 반응을 보였다는 보도가 나오게 되자 누가 시키지 않았는데도 스스로 약물 사용 사실을 고백합니다. 결국 따져보면 역대 4명의 40-40 선수 중 알폰소 소리아노만이 약물에서 자유로운 청정 선수였던 겁니다. 메이저리거를 꿈꾸는 중남미 선수들에게 가장 중요한 날은 만 16세 생일인데요. 메이저리그 팀과의 계약이 가능해지기 때문입니다. 메이저리그 팀들에게 소문난 선수들은 이미 그 전에 계약 합의를 이룬 후 생일 당일에 계약을 하게 되는데요. 하지만 아무도 주목하지 않았던 마리아노 리베라는 20살이 되고 나서야 양키스와 계약합니다. 역시 작은 체구 때문에 관심을 끌지 못한 알폰소 소리아노는 다른 선택을 하는데요. 일본 프로야구 히로시마 토요카프의 육성형 외국인 선수로 입단한 거였습니다. 1997년 21살의 소리아노는 1군 경기에서 17타수 2안타를 기록하는데요. 시즌 후 연봉을 4만 5천 달러에서 18만 달러로 올려달라는 요구를 합니다. 당시 메이저리그 최저 연봉이 15만 달러였으니까 상당히 무리한 요구였는데요. 이유는 일본을 떠나기 위해서였습니다. 소리아노는 노모를 미국에 진출시킨 에이전트 돈 노무라의 조언을 얻어 일본에서 은퇴를 선언합니다. 이에 NPB는 메이저리그에 협조를 요청하지만 당시는 양 기구 사이에 협정이 없었기 때문에 소리아노는 FA 선수의 신분으로 뉴욕 양키스와 계약을 할 수 있게 됩니다. 1999년 페네이 파크에서 열린 페드로 마르티네스가 주인공이 된 올스타전 때 보스턴 유망주 김선우가 월드팀 투수로 나선 퓨처스 게임에서 소리아노는 경기 MVP가 되는 것으로 자신의 존재를 알립니다. 2001년 양키스의 주전 이루수가 된 소리아노를 보고 제가 정말 놀라웠던 것 2가지는 어떻게 저렇게 깡마른 몸으로 홈런을 저렇게 많이 때려낼 수 있지와 어떻게 메이저리그 선수가 저렇게 수비를 못하지? 였습니다. 양키스 시절 소리아노는 믿을 수 없는 홈런으로 조토레 감독을 기쁘게 하다가도 바로 다음 이닝에서 터무니없는 실책을 범해 토레 감독의 뚜껑을 열리게 만드는 선수였는데요. 제게 소리아노가 처음으로 강렬한 인상으로 남은 건 2001년 월드시리즈 7차전에서 지친 커트 실링을 상대로 8회 초 역전 솔홈런을 때려낸 장면이었습니다. 비록 양키스는 그 시리즈를 패하지만 소리아노의 홈런 도루 실책 3단 콤보는 메이저리그를 폭격하는데요. 2002년 소리아노는 풀타임 1번 타자로 40홈런에 하나가 모자란 39홈런 102타점 41도루를 기록하는 센세이션을 일으킵니다. 그리고 볼레스와 같은 23개의 실책을 범합니다. 그의 소리아노는 오클랜드 미겔 테아다와 텍사스 알렉스 로드리게스에 이어 MVP 투표 3위를 합니다. 마치 행크 앨런처럼 손목에 힘이 무시무시했던 소리아노는 이듬해 2003년에도 38홈런 91타점 35도루를 기록하며 활약을 이어가는데요. 하지만 양키스는 내야진에 변화를 줍니다. 2003년 양키스의 내야는 1루수 지안비, 2루수 소리아노,
유격수 지터, 3루수 에런분이었는데 2003년 리그 챔피언십 시리즈 7차전에서 보스턴을 침몰시키는 연장 끝내기 홈런을 때려냈던 에런분이 1월에 농구를 하다가 무릎 십자인대가 파열되는 심각한 부상을 입은 거였습니다. 이에 양키스는 2월 트레이드를 통해 보스턴 행이 무산된 에이로드를 데려와 3루수 에이로드, 유격수 지터, 그리고 2루수에는 엘리케 윌슨을 쓰게 됩니다. 2004년 양키스의 홈 개막전 날 양키 스타디움을 가득 메운 관중들은 에이로드를 데려와준 조지 스타인브레너 구단주를 향해 땡큐 조지를 연호하게 됩니다. 반면 에이로드를 잃게 돼 충격이 컸던 텍사스 팬들에게는 더 큰 충격이 기다리고 있었는데요. 에이로드가 1975년생이고 소리아노가 1978년생인 줄 알았는데 소리아노가 1976년생이 밝혀진 거였습니다. 텍사스는 이 사실을 양키스로부터 통보를 받은 상태에서 트레이드를 진행했는데요. 에이로드는 1975년 7월, 소리아노는 1976년 1월생으로 정확히는 6개월 차이밖에 되지 않았습니다. 이때 양키스는 에이로드에 대한 대가로 소리아노를 텍사스에 보내기로 하면서 플러스 알파로 줄 유망주 명단을 건넸는데요. 명단에 로빈슨 카노의 이름이 있었는데 카노가 소리아노와 같은 이루수이다 보니 패스했다는 이야기가 있기도 했습니다. 텍사스에서 소리아노는 부진하게 되는데요. 뉴욕에 대한 향수 때문이었습니다. 뉴욕 생활이 너무나 좋았던 소리아노는 뉴욕의 집을 처분하지 않고 있었습니다. 텍사스는 1년 만에 소리아노를 워싱턴으로 보냈는데요. 대신 받은 선수는 외야수 브래드 윌커슨과 훗날 디트로이트에서 퍼펙트 게임을 아깝게 놓치게 되는 아만도 갈라라가, 한국계 외야수 터멜 슬리지였습니다. 소리아노는 워싱턴에 가자마자 구단과 충돌하는데요. 워싱턴은 2루 수비가 답이 없는 소리아노를 좌익수로 보내려 했고 소리아노는 이에 반발하게 됩니다. 하지만 결국 소리아노는 외야수 전환을 받아들이는 대신 프랭크 로빈슨 감독으로부터 무제한 그린라이트를 선물받습니다. 그리고 2002년에 홈런 하나 차이로 달성하지 못한 40홈런, 40도루를 결국 달성하는데요. 2006년 워싱턴은 포스트 시즌 도전팀이 아니었기 때문에 소리아노는 46개의 홈런과 함께 41개의 도루를 하면서 도루 실패를 17번이나 할 수 있었습니다. 시즌이 끝난 후 FA가 된 소리아노는 시카고 컵스에 입단하는데요. 2007년 월드시리즈 우승 100주년이 1년 앞으로 다가왔기 때문에 숫자 100을 채우고 싶지 않았던 컵스는 8년 1억 3,600만 달러라는 당시 5위 규모의 계약을 맺게 됩니다. 2년 전 뉴욕 매치와 7년 1억 1,900만 달러에 계약한 카를로스 벨트란과 비교하면 마음 급한 컵스가 너무 무리한 계약이었는데요. 결과적으로 이 계약은 성공하지 못하게 됩니다. 31살의 나이로 계약을 시작한 소리아노는 더 이상 40홈런을 기록하지 못했고 도루도 20개 미만으로 줄어듭니다. 원래부터 볼넷을 많이 골라내지 못했던 데다 파워까지 떨어지게 된 소리아노는 계약기간 8년 동안 승리 기여도 9.1에 그칩니다. 소리아노의 계약 첫 해인 2007년 컵스는 소리아노, 데릭리, 아라미스 라미레스 트리오가 좋은 활약을 하는데요. 하지만 디비전 시리즈에서 만난 애리조나에게 3연패를 당했고 이듬해인 2008년에도 다저스에게 3연패를 당하게 됩니다. 결국 컵스는 소리아노의 계약이 끝난 후 2년이 더 지나고 월드시리즈 챔피언이 됩니다. 2012년 32홈런 108타점, 2013년 34홈런 101타점을 기록한 소리아노는 2014년 38세 시즌에 양키스에서 홈런 6개를 보태 412개 홈런으로 은퇴합니다. 통산 타율은 2할 7푼, 장타율은 정확히 5할이었지만 통산 출루율이 3할 1푼 9리에 불과하고 2루 수비는 물론 외야 수비도 좋지 않았기 때문에 통산 승리 기여도는 28.6에 그치는데요. 이는 역대 400홈런을 기록한 57명 중 17.3의 데이브 킹맨과 18.0의 애덤 던, 28.0의 폴 코너코에 이어 네 번째로 낮은 기록이 됩니다. 생각해보면 소리아노는 어마어마한 덩치를 가진 약물 선수들 틈에서 키 185cm, 몸무게 88kg의 늘씬한 체형을 은퇴할 때까지 유지하면서도 400개가 넘는 홈런을 때려낸 정말 대단한 타자였는데요. 하지만 약물 선수들에게 가려지기도 했던 데다 형편없는 수비력을 가지고 있었기 때문에 적지 않은 사람들이 소리아노가 40홈런 40도루 달성자라는 사실조차 잘 기억하지 못하는 결과로 이어지게 됩니다. 만약 양키스가 에이로드를 욕심내지 않았다면 어떻게 됐을까요? 카노가 등장하면서 소리아노가 외야로 나가는 일이 일어났을지도 모르겠습니다. 하지만 생각해보면 에이로드가 양키스에 있었기 때문에 2003년과 2004년 양키스와 보스턴의 라이벌 관계가 더 뜨거웠던 것 같기도 합니다. 본격 메이저리그 역사 탐구방송 김영준의 야구야구는 더 재밌는 이야기를 가지고 돌아오겠습니다.